আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরার কাছে কিছু মানুষ আইছইন, কিতার লাগি আমরা কিছু সমাজর টুকটাক কিছু কাজ করি, মানুষ কিছু বিপদগ্রস্ত মানুষ আমরার কাছে আইন, আমরা যতটুক পারি আমরা হেল্প করি, পয়সা কড়ির দিক দিয়ে হোক বা যে কোনো দিক দিয়ে হোক আমরা হেল্প করি, মানে জানইন। ওই হিসাবে আমরা কিছু মানুষ আইছইন আজকে। এখন আইয়া আমরার কাছে ও জিনিসটা জানাইছইন যে রাতাবাড়ি ওখানোর একটা ছেলে, তাইন বিগত এক 6 মাস আগে তাইন গেছলা দুবাইত। দুবাইত যাইবার সময় তো ভালা ভালাই গেছইন, সারাই তো সারার বাচ্চা কাচ্চার একটু আশা থাকে না নি, বা একটু ওয়ামা করে বিদেশ বিদেশে দেইন, যে গেলে একটু ভালা অইবো, ওই হিসাবে গেছইন। যাইবার সময় কিছু সয় সম্পদ আছলো, তো দুবাইত যাইতে সময় তো একটা ভালা একটা পয়সা খরচ লাগে না যাইবার সময়, বাদে তো কামাইতা। কিছু জাগা জমিন আছলো, বাবায় মনে হয় জাগা জমিন বেচিয়া আর তানে পাঠাইছইন দুবাইত। দুবাইত গিয়া প্রায় 6 মাস থাকছইন, কিছু টুকটাক একটা পয়সা দিছইন বাড়িত, আরও কিছু বাড়িত ঋণও আছে বাড়িত, বাবায় ঋণ ওটা মারছইন পয়সা দিয়া। 6 মাস পরে তান কিতা একটা অসুবিধা দেখা দিছে। দেখা দেওয়ার বাদে মনে হয় তাইন বাবারে কইছইন আর ও কথা, মানে আমার শরীর খারাপ, বাবায় কইছইন ডাক্তার দেখাও। বা ডাক্তার দেখানির পরে দেখা গেছে তান ব্লাড ক্যান্সার অইগেছে। আপনারা দেখতা পাইবা, স্ক্রিনো দেখতা পাইবা, দেখাইমু তান বাবায় ওটা কইতরা বা তাইন মেডিকেলো আছইন কীরকম, কিতা সারা আপনারা আপডেট পাইবা। আমরা তাইন আইয়া ভিডিও দিয়া গেছইন দিন দিন। এখন প্রচুর টেকার দরকার। আমরা এখানো আইছইন, আমরা তো একটা হেল্প যতখান পারছি আমরা করিয়া, করমু বা করছিও। অত বড় হেল্প তো আমরা করতাম পারতাম নায়। গতিকে আমরার গেছে তাইন কইছইন যে আমরা প্রায় ভিডিও বানাইয়া কইলে মানুষে কিছু হেল্প করইন। তে আমরা ভিউয়ার্সরে কিছু কইতাম, যদি কেউরর যদি দয়া মায়া হামায়, আল্লাহর ওয়াস্তে কইছইন যে 10 টেকা হোক, 5 টেকা হোক, 2 টেকা হোক, 100 টেকা হোক, আপনারা হেল্প করতা যত সময় পারইন, আমরা ওটা কইতাম। ও আপনারা একটা ভিডিও বানাই আমরা কইয়ার কথা ওখান। আজকে দেখইন, দশর লাঠি একর বুঝা। আমরা সারায় যদি 2 টেকা, 1 টেকা, 10 টেকা, 20 টেকা সাহায্য করতাম পারি, কিতার লাগি দেখো আমরা ঘুরাত বার অইলে প্রচুর পয়সা আমরা করছিলাই। আর একটা পান দোকানো পান খাইলে 20-30 টেকা পান এগুলো মতো খাইলে আমরা। আজকে যদি একটা পান না খাইয়া যদি ও বাইরে যদি আমরা 10-20 টেকা সাহায্য করতাম পারি, তে আমরা এই যে বাবা অত কান্দা দিতরা, একটা সওয়াব মিলবো। কিতার লাগি এখন মানুষ অত বড় বিপদ। গতিকে আপনারা ও ভিডিওটা দেখবা, আমরা দেখাইমু ভিডিওটা। আর আপনারা যা পারইন, যা পারইন আল্লাহর ওয়াস্তে সাহায্য করবা, তান বাবায় ওলা কইতরা আরি, আপনারা দেখবা ভিডিওত। আর আমরা জিও করমু যে তান যে কোন নম্বর দিলে তার আত লইব পয়সা, আমরা ওলা তান বাবার ফোনপে নম্বর দিলাইমু। আপনারা যা পারইন তান সাহায্য করইন জানি, দয়া করি। আপনারা তো বহুত সাহায্য কররা। আমরা কয়েক, আজকে মঞ্জুর ভাইর ব্যাপারে তো সাহায্য করছইন না, করছি না, করছইন না আপনারা, এখন পর্যন্ত কররা। আর ও এক ভাই খুব বিপদ, খুব বিপদগ্রস্ত। আপনারা দয়া করি ও ভাইরে হেল্প করইন। বেশি লাগতো না, যদি 10 টেকা, 20 টেকা, 50 টেকা করি দেইন, ইটা দিলে আপনারা বুঝতাও নায় দিতরা করি। কিন্তু 10 টেকা, 20 টেকা, 50 টেকা এখন মানুষর বহুত বড় একটা উপকার অইবো। আজকে তাইন বহুত বড় এক বিপদ, তাইন বোম্বাইত হসপিটাল আছইন, তান ব্লাড ক্যান্সার অইগেছে, প্রচুর টেকা লাগে ডাক্তারে কইছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার ছেলে ফখরুল হক, আমার নাম হলো মইনুল হক। কিছুদিন আগে দুবাইতে দিয়েছিলাম বড় কষ্ট করে। এখানে যাওয়ার পরে কিছুদিন পরে আমার ছেলেটির অসুখ হয়েছিল। অসুখ হওয়ার পরে হসপিটালে গিয়েছিল, যাওয়ার পরে ব্লাড পরীক্ষা করার পরে CT scan, MRI এটাও করা হলো। করা হওয়ার পরে আমার ছেলের ব্লাড ক্যান্সার ধরা পড়েছে। ব্লাড ক্যান্সার ধরা পড়ার পরে এখানে তো চিকিৎসা হয় নাই। তখন বোম্বাই টাটা মেমোরিয়াল হসপিটালে আনা হয়েছে। তখন এখানেও ট্রিটমেন্ট করার পরে এই ব্লাড ক্যান্সার ধরা পড়েছে। আমার তো কিচ্ছুই নেই, সব তো শেষ হয়ে গেছে। শুধু খালি আমি মানুষ আর আমার একটা ঘর রয়েছে, আর কিচ্ছুই নেই। আপনার কাছে আমার বিশেষ অনুরোধ যে দোয়া এবং আশীর্বাদ করবেন। বেমারও একটা হলো আল্লাহর নিয়ামত, আর শিফা নিয়ামত যদি আল্লাহ ভালো করে দেন, আর আপনারা একটা সাহায্য সহযোগিতা করবেন আমাকে আল্লাহ ওয়াস্তে দিয়ে, যদি আমার ছেলে ভালো হয়, ঘরে ফিরে আসতে পারে, এটাই আমার অনুরোধ আপনার কাছে রইল।